บาดลูกนี้กัญญาจิตติมตรีเพลียมเพลียมกลายเมียนแปรริจเกิดปฏิเลือกแรงตัวในสายตีวันนี้สกามจุนบังเกาะกอดไตรบานดอเลงเอาตลอดมาพยาวิ้งกาปิยุบไทยตีมาเพย์คาเสียหามาสลบิงในขนมไทยตัวได้หนุ่มได้ประตูใบจิตสบายรีรีนึงสไลพิบดอกพยาพากับปุ่นแมนกอดในสายตีวันนี้มันพลิกอมปิวเนื้อเอาเมียนกาดอเลงเนี่ยตัวนโยบายเนี่ยซาปวอร์เมียนได้กับปงจอบคุ้มลอยอายุติดทอนหนุ่มได้ บาดปีรอดเทนีวอชิงตันในไซโซจีวีริกาปอร์เบนีคล้ายปรับอาซิสไรตามตุรสับเพลียมเพลียมกลายเป็นบานจดดอกเตี้ยในขนมดอมบังเกาะในไซเตบันนี้เลือกลางทางในไซเตรย์อ๋อหนึ่งเลี้ยนไซเพียบลางเวนี้พร้อมแต่บานทลายอมนอกุลแปมหักซัดและบานประเทียนเลือกเลยโตในไซใต้ตุสิยางนาในไซฮาวกาดอกเลยนี้ถ้าหยุดยากบันเต็งบัดในไซบานจอบปนธนิกิยางอายุติดท้ออริยะเปปีชนะหมอกหาย คนใบเจียมสบายจัดอะไรก็เรียนนั่งใส่เทียบสมัยยุคนี้บางเทียบโอนโตนับบอลโอนจัดเงียบแต่ก็เรียนแม่นแต่ก็ยังนึกใส่จวบนักดามการชี้จับโดยเจ้าสมองหลังโตตามตรานจังเดี๋ยวยังรู้นักกรมควบคุมเนี่ยเกี่ยวอย่าให้เชิงปีชั่งแต่ช่วยคุณชี้จับพลังบ่พอคือปากฟอร์จังใส่จัดนั่งใส่ใจให้โอนโตบางยังปกติปากฟอร์หลังพลังได้นั่งปกติยังกรมครูฟันยังไม่ถึงก้อนนั่งแต่ตั้งคือถ้าใส่เทียบไงนี่ก็จวบกับนักการชี้จับจวบนักการเรียนได้เทปวันนี้เมียนใบสาม ปรำใบฉน้ำชีมันได้ในกองโปรสไลปีเนี้ยรัฐตุลาการในระบอบโลหิตแสนจับดาบปนธนิกิยากาปิดง่ายตีดับปรำคายสีหาฉน้ำปีปอนดับปรำมวยโปลคือมีระยะเปลี่ยนปีฉน้ำตามทั้งไงกระทำทั้งไงได้ในสไลเตอร์บานดอเลงกาปิดง่ายตีมาเผยใบคายคงแพ้ฉน้ำปีปอนดับปรำปีตุลาการกรงพนมเปิงบานสันไลปอนติดโตในสไลเตอร์วันนี้เอาจอบปนธนิกิยาระยะเปลี่ยนปีฉน้ำกันละหนึ่งปีในพระบังโจรวัดจำนวนปรำเรียนเรียลพร้อมเจ้าซองจำนวนจัดซ้อนเตะศกปีเนี้ยจีดาบันดังจำนว
ើយចាខ្ញុំមិនតង់ជឿខ្ញុំជួបគាត់ពីរដងថាហៅខ្ញុំមែនគាត់ថាហ្នឹងហើយហៅខ្ញុំពេលដែលខ្ញុំកំពុងរៀបចំចង់វងគេងចាហើយខ្ញុំមិនដឹងថាខ្ញុំត្រូវបានចេញតែព្រៀមព្រៀមអញ្ចឹងអត់បានដឹងមុនអញ្ចឹងឯងព្រោះអ្វីដែលខ្ញុំត្រៀមគឺខ្ញុំថាខ្ញុំត្រូវឡើងទៅសាលាការបន្តទៀតនៅថ្ងៃទី24ចាតាមលិការគេកោះហៅណា24ប្រហែលថ្ងៃខាងមុខនេះអញ្ចឹងខ្ញុំមិនដឹងថាខ្ញុំបានចេញយ៉ាងតោះតោះលឿនលឿនអញ្ចឹងណាតែប្រាប់ខ្ញុំគេចេញមកព្រៀមហ្មងសំបីតកាអាវិវ័នអីគេថាចាំស្អាតចាំឲ្យខ្ញុំទៅយកទៅឥឡូវនេះឲ្យមកតែខ្លួនបានហើយក្នុងព្រះរាជក្រឹត្យចុះថ្ងៃទី20ខែសីហាព្រះមហាក្សត្របានប្រទានការលើកលែងទោសដល់អ្នកស្រីទេពវណ្ណីនិងស្ត្រីអ្នកបង្កក់3អ្នកផ្សេងទៀតទៅតាមការស្នើរបស់លោកហ៊ុនសែនរួមមានលោកស្រីហេងមុំលោកស្រីបូឆាវីនិងលោកស្រីគង់ចន្ទថាដែលអ្នកទាំង4ត្រូវបានតុលាការផ្តន្ទាទោសពីបទប្រមាថអ្នករាជការសាធារណៈនិងប្រឆាំងអ្នករាជការសាធារណៈដែលមានស្ថានទម្ងន់ទោសចំពោះអ្នកស្រីទេវនីប្រតិជ្ជក្រិតប្រទានការលើកលែងទោសក៏គ្រប់ដណ្ដប់លើបទហិង្សាដោយចេតនាមានស្ថានទម្ងន់ទោសដែលព្រះរាជអាជ្ញាបានចោទថាបានប្រព្រឹត្តទៅលើកងសន្តិសុខនៅក្បែរផ្ទះលោកហ៊ុនសែននាទីក្រុងភ្នំពេញដែរព្រះរាជក្រឹត្យលើកលែងទោសសកម្មជនដីធ្លីតំបន់បង្កក់នេះគឺនៅក្រោយពេលដែលមន្ត្រីជាន់ខ្ពស់នៃអង្គការសហប្រជាជាតិអំពាវនាវឲ្យរបបលោកហ៊ុនសែនដោះលែងអ្នកស្រីទេវនីអ្នកនយោបាយនិងអ្នកសារព័ត៌មានឯករាជ្យជាបន្ទាន់ដែលគ្មានលក្ខខណ្ឌមិនខុសគ្នានេះដែរអ្នកស្រីទេវនីមិនភ្លេចទូលស្វាយព្រះមហាក្សត្រប្រទានការលើកលែងទោសអ្នកផ្សេងទៀតដែលកំពុងរងភាពអយុត្តិធម៌ដើម្បីឲ្យពួកគេមានសេរីភាពឡើងវិញក្នុងនាមខ្ញុំជាអ្នកទោសដែលរងតែភាពអយុត្តិធម៌ពីបំផុតក្រាបទូលស្វាយសង្គមទៅដល់ព្រះមហាក្សត្រមេត្តាករុណាបន្តការឆ្លើយប្រហោះដោះលែងអ្នកទោសនយោបាយទាំង15រូបហើយទន្ទឹមនឹងនោះក៏ខ្ញុំក៏សូមក្តីករុណាមេត្តាពីព្រះមហាក្សត្រមេត្តាឆ្លើយប្រហោះឲ្យមានការលើកលែងទោសដោះលែងអ្នកសារព័ត៌មានខាងវិទ្យុអេស៊ីសេរី2រូបទៀតពីព្រោះពួកគាត់ខ្ញុំជឿជាក់ថាកំពុងតែឈឺចាប់ខ្លាំងណាស់ហើយក៏កំពុងរងចាំថ្ងៃដែលគាត់មិនត្រូវជឿជាក់ក្នុងគ្រួសារពួកគាត់វិញផងដែរចា៎បាទទោះជាយ៉ាងណាភ្លាមៗនៅក្រោយមានសេរីភាពនៅពេលនេះអ្នកស្រីទេវនីបញ្ជាក់ថានៅមិនទាន់អាចប្រាប់បានថាអ្នកស្រីនឹងធ្វើអ្វីតទៅទៀតឡើយនេះខ្ញុំសុកជីវីអេស៊ីសេរីប្រធានាទី Washington បាទលោកនាងកញ្ញាជាទីមេត្រីតទៅនឹងការដោះលែងអ្នកស្រីទេវនីនេះដែរអង្គការលើកលែងទោសអន្តរជាតិ Amnesty International នៅតែចាត់ទុកថាការឃុំខ្លួនអ្នកស្រីទេវនីក្នុងរយៈពេលជាង700ថ្ងៃឬស្មើនឹងជាង2ឆ្នាំកន្លងមកនេះថាជាការឃុំខ្លួនដោយអយុត្តិធម៌ដ៏យូរអង្វែងមួយសម្រាប់អ្នកការពារសិទ្ធិមនុស្សរូបនេះនាយកផ្នែកប្រតិបត្តិអង្គការអន្តរជាតិនៃអង្គការលើកលែងទោសអន្តរជាតិលោកមីណាភីមផល
บานเลือกล้างในขนงสิกได้ทลายการระบอองการนี้การประยุกต์ไทยตีมาเผยคาเสียหาทาการดักปุ่นตีเกียอย่างยู่ทัวออยในสตีบวันนี้ตัวเพียบชื่อจับปีเพียบอายุติทอได้การเจงปีกาดักตัวรูปเนียงดาวปุ่มเมียนมูลฐานดาวซาแต่ซาวนาการดออายุติทอหนึ่งทัดในกราบอติปูนโยบายเฮาทาตั้งปีดมบงในสตีบวันนี้มันกู้เตรียมตัวแบบนี้ต่อแต่ซอ องการเลือกแรงตัวออนตราจิตเลือกล้างบรรทออติธาดับใบออยในสตีบันนี้อาจบรรทอสกรรมอภิเษกในเนกาเปียเซตในทะเลบานบรรทออติธิดอยปุ่มเมียนกาเพคลายนุอาญาทอกัมพูชีเตยตาตำแหน่งเจ้ารอกาเจ้าประกันประชานในเนสไรองการเลือกแรงตัวออนตราจิตบรรเจธาอาญาทอกรงพนมปิ้งก็เตยแต่ดอนเลงเนกาเปียเซตนุดอติธิดได้กับปุ้งจอบคุ้มดอยอายุติทอหนึ่งดอยขมิ้นและคัน บาดลูดเนียงกับปวงตามอาสลับกาบสายระบอบวิจุอาศิสไรสายใจปีรอดเทนีวอชิงตันสหรัฐอเมริกบรรทออปีดันดามบานอาสนะสเพียแต่อ้อในขนงกาบอชนาวดอยขมิ้นกูประกวดระบอบกรงพนมปิ้งบานจับดามดอเลงสกามจุนในทลีนังในอริโกนรถทาพิบาลชีบรรดาเนี่ยวิพีเลือกลางทากาจับหรือกาดอเลงหนุหักทัดในเลือกับนับไดระบอบกนับปะกานำนัดชีเนกับนัด ปูคือในเมียนจำนวนนโยบายดอจำลองจำนะกาจับครูนกรมมนุษย์เมียนแตงประชีพรอดรงครูในทลีสกรรมจุนนโยบายแนนโยบายนังแนซาปวนเมียนจีดามสถานเพียบในใจแต่บานภูซาลังวิ่งในเปิดาสถานการนโยบายเวิร์ดจะรบเพียบรอกระไดลังวิ่งตาเสดสไรเพียบระบอบประชีพรอดทัดในเลิมมนุษย์ตายมันเนี้ยหรือกระนั้นปะการอำนาจจีเนกกำนัดหรือกระอย่างนะ บาดสมบัติลูกเลี้ยงรองจำสนับวิธีการเนี่ยสนับวิจุอาศิสไรในเรือไตรไทยองเกียตีมาภัยมวยไทยเสียหานี้จับปีมองปรำปีก่อนละนอนมองปรำใบก่อนละยกเมาในกัมพูชีบาดกรรมวิธีนี้สมรบสมรู้ได้ลุกจุนจันบทบาดสมออกกลุ่นกรมเมธวีกาเปียกได้ลุกกรรมสคาจ้องอ่อยเมียนวัดตะเบียนลุกกรรมสคาในขนงสาวนาคาตุลาคากัมพูในไทยตีมาภัยปีขายเสียหาขมุกนี้บาดใบออกกลุ่นก็ได้ระบอกขลุ่นเมียนสุดชายบ่มปลื้กาเปียขลุ่นเลือสมนมเรื่องบัดดังสาตุกสมในกาคมบาดนี้คือเจียบั
สมาชิกสภาออสเตรเลียมาปีกันอาปะฟอลกอลูกจูเลียนฮิลในรัฐวิกตอเรียทลายในขณะการประชุมสภาออสเตรเลียการปิดทางไอเทมอภัยไซฮาถาในทางไอเทมอภัยไปไซฮาคือเชียร์ประกาศดาวสำคัญในกัมพูชีดาวตลาการกมปูลหนึ่งบักซาวนาการจำนำจำเรียลกกรรมสักหาหรือสำนำเรื่องสำนึกกลายคมระบาดโลกลูกจูเลียนฮิลอัมพิวเนียร์ระบาดลฮอนสันดาวไล่ลกกรรมสักหาดักเมนแลคันหายสมาชิกสภาออสเตรเลียรูปนี้ก็จุ่มร้อนยาตระพิบาลออสเตรเลียกระจายในเยตการระบบโลหิตแสนอาดอกในระดับสกาวิงบาร์มันโดยชนอตเต้ประทับพิบาลออสเตรเลียกระจายดัดตระการทะเลระบบโลหิตแสนโดยเชียบบัตรตะกาหนึ่งมังกรสมบัติมันไตรระบบโลหิตแสนโดยสาการรวมโลกสติมนุษย์การทวีตกบงมันในยาซาปอร์มินสังคมซีวิลหนึ่งบังไฟเลทีประเทศทัพไตได้การบัชนาทแคลนุ And I call on the Australian government to redouble their efforts to seek. ខ្ញុំអំពាវនាវឲ្យរដ្ឋាភិបាលអូស្ត្រាលីត្រូវបង្កើនកិច្ចខិតខំប្រឹងប្រែងរបស់ខ្លួនទ្វេដងក្នុងការទាមទារឲ្យមានការដោះលែងលោកកឹមសុខាលោកហ៊ុនសែនជាជនផ្ដាច់ការហើយទើបតែប្រកាសថាលោកនឹងបានឈ្នះ125អាសនៈលើ125អាសនៈសភាក្នុងការបោះឆ្នោតខ្លាំងខ្លាយមួយគណៈដែលមានដឹកនាំគណៈបកប្រឆាំងជាប់ពន្ធនាគារក្រុមអ្នកប្រឆាំងលោកបង្ខំចិត្តទៅភៀសខ្លួនទៅក្រៅប្រទេសមានការហាមប្រាមលើប្រព័ន្ធសັບសាយនិងការបំបិតអង្គការសង្គមស៊ីវិលជាដើម Ban civil society shut down រីឯមេធាវីមួយរូបក្នុងចំណោម4រូបគឺលោកមេធាវីផៃហេងបានទទួលសុខទុក្ខលោកកម្មសខាកាលពីថ្ងៃទី20សីហានៅពន្ធនាគារត្រពាំង plong ខេត្តត្បូងឃ្មុំបញ្ជាក់ថាមកទល់ពេលនេះខាងពន្ធនាគារឬលោកកម្មសខាផ្ទាល់មិនទាន់ទទួលបានដីកាកោះហៅឲ្យចូលខ្លួនក្នុងសាវនាការនៅតុលាការកំពូលនៅឡើយទេទោះជានៅសល់ពេលតែមួយថ្ងៃទៀតប៉ុណ្ណោះក្តីលោកមេធាវីផាញ់ហេបញ្ជាក់ថាចំពោះក្រុមមេធាវីវិញបានទទួលដីកាកោះហៅពីតុលាការកំពូលឲ្យចូលរួមសាវនាការលើសំណុំរឿងបណ្ដឹងសាទុកសំនៅក្រៅឃុំហើយប៉ុន្តែក្រុមមេធាវីចង់ឲ្យលោកកម្មសខាបានចូលរួមនៅក្នុងសាវនាការនៅថ្ងៃទី22សីហានេះដែរដើម្បីឲ្យមានឱកាសឆ្លើយបំភ្លឺនឹងឆ្លើយតតាំងដោយផ្ទាល់នៅក្នុងសាវនាការ
ខ្ញុំជាមេតាវីខ្ញុំយល់ឃើញថាដោយសារតែតុលាការជាន់ទាបគាត់មិនបានពិនិត្យល្អអន់ពីការសុំនៅហេតុផលដែលសុំនៅក្រៅគុំនេះហើយមកដល់តុលាការកំពូលខ្ញុំគិតថាក្រុមឧស្សាហ៍ជុំវិញមានដល់ទៅ 5នាក់ជាងគាត់អាចនឹងពិគ្រោះយោបល់គ្នាដើម្បីផ្ដល់លទ្ធភាពនិងឱកាសឲ្យឯកឧត្តមកំសាន្តបាននៅក្រៅឃុំអាស៊ីសេរីមិនអាចតតងមន្ត្រីតុលាការកំពូលដើម្បីសួរពីបញ្ហានេះបាននៅឡើយទេកាលពីថ្ងៃទី 20សីហាលោកមេធាវីផាញ់ហៃមិនថែមថាលោកកឹមសុខានៅតែមានស្មារតីរឹងមាំដដាលប៉ុន្តែលោកមិនមានសារនយោបាយអ្វីទេដោយសារតែលោកកឹមសុខានៅក្នុងបន្ទប់ឃុំឃាំង គ្មានការអនុញ្ញាតឲ្យស្ដាប់វិទ្យុមើលទូរទស្សន៍ឬអានកាសែតអ្វីឡើយពលក៏ក្រោយពីការខំខាំងបិទសិទ្ធិសេរីភាពដើរហើរសិទ្ធិទទួលបានព័ត៌មានក៏គេមិនអនុញ្ញាតឲ្យដែរស្ថានភាពបន្ទប់នោះប្រហែលជា3ម៉ែត្រគុណភាពម៉ែត្រទៅប៉ុណ្ណឹងបន្ទប់នោះដែលមានតែជាកន្លែងធ្វើការរបស់អតីតជាកន្លែងជាពិនិត្យជំងឺបណ្ដឹងខ្ញុំមែនតែនការដែលទៅជួបគាត់នេះភាគច្រើនខ្ញុំច្រើនតែជួបរឿង ផ្លូវច្បាប់ហើយនឹងសុបាយតតល់ហើយនឹងការសំណូមពរយ៉ាងម៉េចសម្រាប់គ្រឿងក្តីរបស់គាត់គឺនយោបាយគឺខ្ញុំមិនដែលបានទៅជែកអីជាមួយគាត់ទេវាមានកណ្ដីខ្លះទៅគាត់អាចសួរមកអីទៅយើងដឹងតិចតួចក៏យើងប្រាប់គាត់ទៅលោកកឹមសុខាត្រូវបានលោកហ៊ុនសែនបញ្ជាចាប់ខ្លួនហើយសមត្ថកិច្ចរបស់លោកបានសម្រុកចាប់ខ្លួនលោកដល់ក្នុងផ្ទះទាំងកណ្ដាលអាធ្រាត កាលពីដើមខែកញ្ញាឆ្នាំ2017ដែលចោតប្រកាសពីបទក្បត់ជាតិដែលមានការគ្រប់គ្រងពីសហរដ្ឋអាមេរិកចំពោះស្ថានភាពជំងឺលោកកឹមសុខាវិញលោកផែងហេងអះអាងថាលោកកឹមសុខានៅឈឺដោយជំងឺគៀបសរសៃដែលលោកត្រូវការទៅព្យាបាលជំងឺនេះនៅក្រៅប្រទេសលោកមេធាវីសង្ឃឹមថានៅថ្ងៃទី 22សីហានេះតុលាការកំពូលនឹងដោះលែងលោកកឹមសុខាដើម្បីឲ្យលោកទៅព្យាបាលជំងឺនៅប្រទេសសិង្ហបុរីដែលបានខកខានការណាត់ពីក្រុមគ្រូពេទ្យប្រមាណជិត1ឆ្នាំ
ហើយនៅចុងក្រោយនេះអង្គការសហប្រជាជាតិហៅការឃុំខ្លួនលោកកឹមសុខាធ្វើឡើងតាមដំណឹងចិត្តហើយទាមទាររបបលោកហ៊ុនសែនដោះលែងលោកកឹមសុខាជាបន្ទាន់ដែលគ្មានលក្ខខណ្ឌភ្នាក់ងាររបស់អង្គការសហប្រជាជាតិឃ្លាំមើលការឃុំឃាំងដោយយុត្តិធម៌បានចាត់ទុកការចាប់ខ្លួននិងការឃុំឃាំងលោកកឹមសុខាថាធ្វើឡើងក្នុងហេតុផលនយោបាយដល់នោះមកការឡើងនៃការគាបសង្កត់លើក្រុមអ្នករិះគន់របបលោកហ៊ុនសែន មុនការបោះឆ្នោតថ្ងៃទី20ប្រាំបួនកក្កដាឆ្នាំ2013ភ្នាក់ងាររបស់អង្គការសហប្រជាជាតិឃ្លាំមើលការឃុំឃ្លួនដោយអាយុធធននេះបានអំពាវនាវរបស់លោកហ៊ុនសែនផ្ដល់សំណងដល់លោកកឹមសុខានិងសំណងផ្សេងៗទៀតសម្រាប់ការឃុំឃាំងដោយបំពានច្បាប់អន្តរជាតិក្រុមនេះក៏សម្ដែងការព្រួយបារម្ភយ៉ាងខ្លាំងអំពីបញ្ហាសុខភាពរបស់លោកកឹមសុខាដែលកំពុងទទួលរងនឹងការឈឺចាប់ធ្ងន់ធ្ងរ ពីការទិបិតសរសៃស្មារបស់លោកក៏ដូចជាសម្ពាធឈាមឡើងខ្ពស់និងជំងឺលើសឈាមជាដើមអង្គការសហប្រជាជាតិបានអំពាវនាវឲ្យរបបលោកហ៊ុនសែនត្រូវធានាឲ្យលោកកឹមសុខាទទួលបានការព្យាបាលត្រឹមត្រូវឲ្យបានឆាប់រហ័សតាមស្តង់ដារអន្តរជាតិហើយនឹងត្រូវដោះលែងលោកកឹមសុខាវិញជាបន្ទាន់ដែលគ្មានលក្ខខណ្ឌលោកជូលៀនហ៊ីលហៅអ្វីដែលកំពុងកើតឡើងនៅកម្ពុជាថាជាសញ្ញាបង្ហាញមរណភាពនៃប្រជាធិបតេយ្យដែលអូស្ត្រាលី មិនត្រូវលើកលោករវិធានការដើម្បីដាក់សម្ពាធទៅរបបលហ៊ុនសែនអស្ដារសិទ្ធិមនុស្សលទ្ធិប្រជាធិបតេយ្យឡើងវិញក្រៅពីនេះទៀតលោកក៏បានស្នើឲ្យកោះហៅប្រទេសជាហត្ថលេខីនៃកិច្ចព្រមព្រៀងសន្និភាពក្រុងប៉ារីសឆ្នាំ1961បើកិច្ចប្រជុំដើម្បីដោះស្រាយបញ្ហាដែលកំពុងកើតមាននៅកម្ពុជានាពេលបច្ចុប្បន្នជាបន្ទាន់ សំណុំរឿងនៅក្រមមេធាវីប្តឹងទាស់ទៅតុលាការកំពូលមានពីរគឺទី1សំណុំរឿងប្តឹងទៅសាលាដំបងរាជធានីភ្នំពេញកាលពីខែមីនាឆ្នាំ2018សំណុំសាលាដំបងលើកឡើងការចាប់ប្រកាន់លោកកឹមសុខាសំណុំរឿងទី2គឺប្តឹងសារទុកសំណើក្រៅគុំប្តឹងទៅតុលាការកំពូលកាលពីខែមិថុនាឆ្នាំ2018ដែលជាបណ្តឹងជុំទី2ហើយការសម្រេចថាតើតុលាការកំពូលនឹងដោះលែងលោកកឹមសុខាវិញឬយ៉ាងណានោះនឹងចាំមើលលទ្ធផលនៅថ្ងៃទី21សីហានេះ ខ្ញុំទីនសាការីយ៉ាអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនបាទមេធាវីការពារក្តីឲ្យផលិតករខ្សែភាពយន្តជួនជាតិអូស្ត្រាលីលោកជែមរីកសិនដែលជាប់ពន្ធនាគារក្រោយថតវីដេអូក្បួនឃោសនារបស់គណៈបក្សសង្គ្រោះជាតិនៅចុងក្រោយនៃការឃោសនាបោះឆ្នោតឃុំសង្កាត់កាលពីឆ្នាំ2017សង្ឃឹមថាកូនក្តីរបស់លោកនឹងត្រូវដោះលែងឲ្យមានសេរីភាពវិញព្រោះលោកអះអាងថាតុលាការខ្វះភស្តុតាងដាក់បន្ទុកលើកូនក្តីរបស់ខ្លួន បាទសូមស្ដាប់សេចក្តីរាយការណ៍របស់លោកមួងណារ៉េតជុំវិញព័ត៌មាននេះលោកមេធាវីគង់សំអន
ថាតុលាការត្រូវតែដោះលែងកូនក្តីរបស់លោកព្រោះភស្តុតាងដែលតុលាការយកមកធ្វើជាសំអាងដើម្បីចាត់ប្រកាសមកលើកូនក្តីលោកគឺលោកជេមស៊ីរីខិតសិននោះមិនស៊ីសង្វាក់ហើយក៏មិនជាប់ពាក់ព័ន្ធទៅនឹងអង្គហេតុដែលធ្វើការចាត់ប្រកាសនោះដែរបបចោតនិយាយអំពីការប្រមូលព័ត៌មានទាក់ទងទៅនឹងការធ្វើឲ្យអន្តរាយដល់ការការពារជាតិអញ្ចឹងសួរថាគាត់បាន ประมวลพอดำเนินนั้นโยต่ออย่างนั้นเนี่ยน่าจะเมย์บอกก่อนใช่ไหมพี่อดเมียนก่อนเพื่อการไอ้เรื่องกลุ่นก่อนให้สู้ตะโกนดำเนินไอ้เดี๋ยวเอาอันตรายต่อการกับพี่เชียร์นั้นพี่อดเมียนจังอันนี้คือจีปัญหามุ้ยได้ทางการจับประกันมันเรียนพอสร้างดับบรรทุกทีการปิดง่ายที่มาเผยใครใส่หามาซ้ำมันนี่ ตลาการกรงพนมเปิงบานบรรทออสาวนาการเลืองสิกดีดับบุญคายกลายคมครวนลูกเจมส์ริคเกตสันได้ขมิ้นการจุ่มนมจุ่มเรียตลาการบานสนับสกายการระบาดสะใสอัตจริตหรือก่อนเนตดังอัมพีอัมเปิลออระบาดจนจบจาวดสะใสมรูปเตียนุคือเนตใสจับทีได้จีโกนทอระบาดลูกเจมส์ริคเกตสันได้ลูกบานช่วยสังครวนเนตใสหนึ่งโกนโกนอรุ่ยพอดปีเพียบไกลกร สารปอร์มีนเอพีบานดอกสร้างสกายการระบาดในไตรจับทีท่านเนสไรทรวบจีเนสสมเตียนมีนโกนประมวลเนนครนบุตกหนึ่งรุ่นเนตามจิงจามถนอลไฮบานลูกเจมส์ริคเกตสันคือจีเนสช่วยสายสร้างชีวิตหนึ่งโกนโกนระบาดเนสไรการปิดท้ายที่ดับประมวยไทยไซฮาตลาการสนับสกายการสะใสอัตจริตมือรูปได้คือจนจิตออสเตรเลียได้จีจางวางผลิตสายพิบยนต์หลับไม่ชุ่มมันเนี่ยคือลูกพีเรเวียได้จีมัดแผลจิตสลัดระบาดลูกเจมส์ริคเกตสัน ลูกเมทวีกงสำอ้นบานอ้างทางโลกจีเนสนาสมอยตลาการสนับสกายการสะใสต่างปีเนี่ยนู่หายทาสาวนาการเลืองสิกดายเนื้อเหมือนตอนบัดบรรจับนาลายเตได้ตลาการเตรียมทัวร์สาวนาการบรรทออตีนในขนมซาปดานนี่เปิดดักตามรถยนต์บรรจุแต่ปนธนีเกวินกรายสาวนาการลูกเจมส์ริคเกตสันเนื้อแต่ใส่ดังหายรองยุติทัวร์พรุ่งลูกในแต่เหมือนโยธาตาหาดเอาไว้บานจิตลาการจับคุมขลุ่นหนึ่งจับประกันลูกแต่งขมิ้นมูลฐานแบบนี้ ตัวเจนลูกเจมส์ริคเกตสันมันตอนบานจำลายอย่างนากระดิ้งกาปิดง่ายที่ดับมวยไทยกากระดากรลองตัวนี้ลูกบานดักลิขิตส้มตัวลูกหุ่นแสนดับใบบานเนื้อกล่าวคม กาลเนาะลูกส้มมาเพย์โตจมพัวกับฮอชกองระบาดโลกให้บัตรสัญชีมีนาไว้ในโลกอาจเพื่อบ้านดับใบลุบเลียงกับห่อส้มอ่อยลูกดังลูกนั่งเพื่อสำหรับลุนยูรามันไตรนั่งประเทศกัมพูชีลูกส้มออกกุนตุกจิมุนจมพัวกาอนุครัวดาลูกจิจุนบอร์เต้ได้เหมือนเมียนกาโยดังฉบับล้ออัมพีกัมพูชีโดยจิรูปโลกนี้นมลลิขิตส้มโตนี้รับมันไตรกาบอร์เต้ออสเตรเลียในไตรจูลีบิชอปก็บานสดเซลิขันมวยฉบับ แต่รัฐบรรทายการบริการปุจิลกพระสกุลปีการในคมครวนลกเจมส์ริคเกตสันนี่ได้ก็ปัญไตลิขัดนุ่มเหมือนบ้านบางไฮคลัมซาเจซาเทระนาลายลกเจมส์ริคเกตสันเตอร์บานสมัติกจับครวนกาปีไทยตีใบไข่มิถุนาชนำปีปอนดับปรำปีดอยซาแต่โลกบ้านบางฮอยยอนฮอดโดนทอดขบวนโฆษณาระบกคณะปะสังกรุจิตในทั้งไงจงกรายในการโฆษณาบัชนาคมสังกัดกาปีไทยตีปีไข่มิถุนาชนำปีปอนดับปรำปีครองริตินีพนมเปิง ตลาการบานเจ้าประกันลูกปีบัดประมูลพดมปอดเมียนจีอาดได้ไอทัวอันตรายดอกกากาปีจีดได้ประชมตะนึงกาดั้นเตียโตดับปนตะเนียเกียปีปรามชนำตะดอดับชนำบอตลาการรอคืนทำเมียนปิรตเพียบกับปันไตลูกเจนสริคเกตสันเนื้อแต่มันยุลถ้าให้เราไว้บานจะลูกเมียนโตจอบปนตะเนียเกียได้กรอนแต่ลูกทอดรูปสกรรมมาเพียบดังไฮขบวนปะนโยบายประชังตุกทัวจีไอกระซาปนนอหนูขยมบาดมวงนเรศ อาซิสไรรัตนีวอชิงตันบาดลูกเดนิ่งกับปงตามนาซับกับสายระบอบจุอาซิสไรสายเจงปีรัตนีวอชิงตันสหรัฐอเมริกคณะปาสังกูจิตกาปิดท้ายตีมาเพย์เซฮาบานเจงสกายคลายการ์ดเกาตุระบอบกรงพรุ่งปิ้งจมพัวกาปราปราสถาบันปรามหากซัดเอาจัดตั้งลูกหุ่นแสนจีนยูรอมันตรีดับบารมลบอมเปียนจะเลยฉบับรัฐธรรมนูญมาดองไฮมาดองเจตหากรมปงตายอนุวัตฉบับไร ดาวโชเลอมูลฐานอำนาจบุกุลนำใบรมเลระบอบประชาธิปไตยเฮาเชียนแต่รกระบอบดักน้อมไปประกาศแต่งสรงเสกได้คลางกาบัญญัติธาประหาริจกรจัดตั้งลูกหุ่นแสนจีนยูอรอมันตรีกาปิดท้ายที่ดับรมปีคายสิงหาคณะลูกหุ่นแสนมันตอนตัวบานสุปุลพิบจีดำนาเรียสอบฉบับในลอย
ដែលនេះគឺជាទង្វើផ្ទុយទាំងស្រុងទៅនឹងស្មារតីមេត្តាបួនในรัฐธรรมนูญបន្ថែមនិងមេត្រា១១៣នៃរដ្ឋធម្មនុញ្ញដែលតម្រូវឲ្យព្រះមហាក្សត្រចាត់តាំងវរៈជនមួយរូបជាតំណាងរាស្ត្រចេញពីគណៈបកឆ្នះឆ្នោតជានាយករដ្ឋមន្ត្រីនោះអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានអះអាងថាការចេញព្រះរាជក្រឹត្យរបស់ព្រះមហាក្សត្រគឺជារឿងត្រឹមត្រូវ ព្រោះគណៈបកកណ្ដាលអំណាចបានប្រាប្រាស់មេត្រា៤នៃរដ្ឋធម្មនុញ្ញបន្ថែមសម្ដៅធានានៅដំណើរការជាប្រក្រតីនៃស្ថាប័នជាតិដើម្បីថ្វាយទៅព្រះមហាក្សត្រឲ្យចាត់តាំងលោកហ៊ុនសែនជានាយករដ្ឋមន្ត្រីទោះបីជាព្រះរាជក្រឹត្យរបស់ព្រះមហាក្សត្រយោងទៅតាមមេត្រា៤នៃរដ្ឋធម្មនុញ្ញបន្ថែមដោយដែលលោកអេសានបានអះអាងយ៉ាងណាក្ដីក៏អ្នកច្បាប់ពន្យល់ថាលោកហ៊ុនសែនឥឡូវនេះ មានឋានៈត្រឹមតែជាបេតិជនជាប់ឆ្នោតចេញពីការបោះឆ្នោតខ្លាំងខ្លាយតែប៉ុណ្ណោះព្រោះមិនទាន់បានប្រកាសសពលភាពនិងស្បត់ចូលការដំណែងនៅឡើយហើយសភាថ្មីក៏មិនទាន់បើកសម័យប្រជុំជាលើកដំបូងនៅឡើយដែរអ្នកវិភាគលោកបណ្ឌិតឡៅមកហៃបកស្រាយថាព្រះមហាក្សត្រចាត់តាំងលោកហ៊ុនសែននៅមុនសភាថ្មីមានសពលភាពនេះគឺខុសរដ្ឋធម្មនុញ្ញផងនិងខុសទម្លាប់ដែលរបបលហ៊ុនសែនធ្លាប់បានធ្វើកន្លងមកទៅផង ហើយមុននឹងប្រធានសភាឬដំណាងគណៈបកឆ្នះឆ្នោតដាក់ស្នើទៅព្រះមហាក្សត្រចាត់តាំងបេតិជនដំណើររាស្ត្រចេញពីគណៈបកឆ្នះឆ្នោតបានលុះត្រាតែរដ្ឋសភាបានសម័យប្រជុំជាលើកដំបូងជាមុនសិនគណៈបកសង្គ្រោះជាតិបានដាក់លិខិតថ្វាយព្រះមហាក្សត្រសូមកុំឲ្យព្រះអង្គយាងជាអធិបតីភាពនៅក្នុងសម័យប្រជុំសភាដំបូងដែលកើតចេញពីការបោះឆ្នោតខ្លាំងខ្លាយមន្ត្រីនៃព្រះបរមរាជវាំងលោកហួវិចិត្រ បានទទួលលិខិតរបស់គណៈបក្សសង្គ្រោះជាតិនៅថ្ងៃទី23សីហាដែលបានផ្ញើថ្វាយព្រះមហាក្សត្រសម្តេចព្រះនរោត្តមសីហមុនីសូមកុំឲ្យព្រះអង្គយាងជាអធិបតីភាពនៅក្នុងសម័យប្រជុំសភាដំបូងនៅថ្ងៃទី5ខែកញ្ញាកមុខដែលកើតចេញពីការបោះឆ្នោតខ្លាំងខ្លាយនោះលិខិតដែលចុះហត្ថលេខាដោយអ្នកស្រីមូសុខហួរអនុប្រធានគណៈបក្សសង្គ្រោះជាតិបានរៀបរាប់ថ្វាយព្រះមហាក្សត្រថា ការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនីតិកាលទី6ដែលរៀបចំឡើងកាលពីថ្ងៃទី29ខែកក្កដាកន្លងទៅនេះគឺជាការបោះឆ្នោតខ្លាំងខ្លាយដែលពោពេញទៅដោយភាពចម្រូងចម្រាសនិងមិនមានភាពសេរីមិនត្រឹមត្រូវមិនយុត្តិធម៌ស្របតាមគោលការណ៍ប្រជាធិបតេយ្យសេរីពហុបកដែលធានាដោយរដ្ឋធម្មនុញ្ញនោះឡើយ រដ្ឋសភាដែលកើតចេញពីការបោះឆ្នោតខ្លាំងខ្លាយនេះគឺជារដ្ឋសភាឯកបកដែលមានតែតំណាងមកពីខាងគណបកប្រជាជនកម្ពុជាតែប៉ុណ្ណោះ ក្រោយពីការរៀបចំមិនឲ្យមានគណៈបក្សសង្គ្រោះជាតិចូលរួមប្រគល់ប្រជែងនៅក្នុងការបោះឆ្នោតនេះរដ្ឋសភាឯកបកនេះមិនឆ្លុះបញ្ចាំងពីឆន្ទៈពិតប្រាកដរបស់ប្រជាពលរដ្ឋខ្មែរឡើយហើយក៏ពុំអាចធ្វើជាតំណាងឲ្យប្រដ្ឋខ្មែរទាំងមូលបានដែរទន្ទឹមគ្នានេះសហគមន៍អន្តរជាតិជាពិសេសប្រទេសប្រជាធិបតេយ្យសំខាន់ៗនៅក្នុងពិភពលោកដែលជាម្ចាស់ចំនួនដ៏សំខាន់និងជាទីផ្សារសេដ្ឋកិច្ចដ៏ធំបំផុតរបស់កម្
ទទួលនឹងរសៀលថ្ងៃទី20ខែសីហាម្សិលមិញនេះមិនទាន់មានការឆ្លើយតបពីព្រះបរមរាជវាំងថាយ៉ាងណានៅឡើយទេចំពោះសំណើថ្វាយព្រះមហាក្សត្រសូមកុំឲ្យព្រះអង្គយាងទៅបើកសម័យប្រជុំសភាលើកដំបូងនោះ បាទតទៅនឹងស្ថានភាពនយោបាយនៅក្រៅការបោះឆ្នោតនេះដែរមេដឹកនាំរបបក្រុងភ្នំពេញលោកហ៊ុនសែនបានអះអាងថាលោកនឹងពិភាក្សាគ្នាជាមួយនឹងគណៈបកដទៃទៀតដើម្បីបង្កើតជាឧត្តមក្រុមប្រឹក្សាពិគ្រោះយោបល់រវាងរដ្ឋាភិបាលនិងគណៈបកនយោបាយនៅក្នុងវេទិកាពិភាក្សាយោបល់នៅថ្ងៃទី21សីហានេះអ្នកវិភាគយល់ថា នេះគ្រាន់តែជាល្បែងនយោបាយថ្មីមួយទៀតរបស់មេដឹកនាំគណៈបកកម្មាធិការដំណាក់ដើម្បីបង្ហាញថាខ្លួនបានគិតគូរអំពីផលប្រយោជន៍ជាតិប៉ុន្តែតាមការពិតវេទិកានេះនឹងគ្មានលទ្ធផលអ្វីពិតប្រាកដនោះឡើយបាទពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកទីនសាការីយ៉ារីកាជុំវិញព័ត៌មាននេះ លោកហ៊ុនសែនថ្លែងនៅក្នុងបណ្ដាញសង្គម Facebook នៅថ្ងៃទី20សីហាថាការចូលរួមផ្ដល់មតិយោបល់ពីគណៈបកទាំងឡាយដែលមិនជាប់ឆ្នោតនោះ នឹងផ្ដល់ផលប្រយោជន៍វិជ្ជមានសម្រាប់ការកសាងជាតិលោកអះអាងថាវេទិកាពិគ្រោះយោបល់រវាងរបបរបស់លោកជាមួយនឹងគណៈបកដែលចូលរួមក្នុងព្រឹត្តិការណ៍ថ្ងៃទី20ប្រមូលកក្កដានោះបង្ហាញពីការរួមគ្នាសាមគ្គីភាពនិងឯកភាពជាតិពិតប្រាកដស្របតាមគន្លងប្រជាធិបតេយ្យរបបក្រមហ៊ុនពេញនិងរៀបចំវេទិកាពិគ្រោះយោបល់ជាមួយនឹងគណៈបកដែលចូលរួមក្នុងការបោះឆ្នោតបែបបង្ក្រប់កិច្ចនៅថ្ងៃទី26សីហាដើម្បីផ្ដល់ឱកាសឲ្យគណ
ទោះបីជាមានការបញ្ជាក់ពីគោលបំណងបែបនេះក្តីប្រធានក្រុមនៃវិភាកវ័យក្មេងលោកហុងវីទូយល់ថានេះគ្រាន់តែជាល្បែងនយោបាយដែលរបបលោកហ៊ុនសែនរៀបចំឡើងដើម្បីបង្ហាញថាខ្លួនចិត្តល្អនិងចង់រួបរួមជាតិតែប៉ុណ្ណោះ
លោកមិនជឿទេថាគណៈបកកណ្ដាលអំណាចមានឆន្ទៈពិតប្រាកដក្នុងការទទួលយកអនុសាសន៍ពីគណៈបកនយោបាយដទៃយកតែអនុវត្តនោះឡើយពីប្រធានកន្លងទៅសូម្បីតែគណៈបកសង្គ្រោះជាតិមានអាសនៈជិតពាក់កណ្ដាលនៅក្នុងរដ្ឋសភាទៅហើយក្តីក៏គណៈបកកណ្ដាលអំណាចមិនខ្វល់ពីមតិយោបល់របស់គណៈបកប្រឆាំងឡើយហើយកាន់តែធ្ងន់ធ្ងរជាងនេះទៀតគឺគណៈបកកណ្ដាលអំណាចហ៊ានរហូតដល់រំលាយគណៈបកប្រឆាំងចោលទៀតផងលោកថាបើសិនជាលោកហ
ตัวเลขจะเรื่องทำเตยปิดโปรแกรมปะนี้มีแนวความรอจัดกันหลังประเทศ คือแต่ตัวบัตรทองสำหรับยีกระดาษบัตรทองในการภาษาที่กระดาษประจำประเทศมันอาจจะเคยจมูกหนึ่งกระดาษที่คือจีบเป็นอย่างนั้นบางจีบมือจะจำเตยตัวกระดาษมันคือจีบตัวเจี๊ยกระดาษสามมือได้จีบรอดก่อนในการคอนโทรลจานบริเวณเด็กก็จะกระดาษประเทศเช่นเดียวกันนั้นเอาไว้พอไปย้อนจีบรอดจะกระดาษประเทศได้ครบมือปีกลมบอกว่าแต่บอกทางคอนโทรลก่อนนั้นนะจริงๆการได้สมัยสมนาจอดจานในของการที่เชียร์จะเอาหมอกชีพนั่นคือตัวแต่จอดจานจมูกหนึ่งขนาดปะขนาดมือได้ยิ้มจีบรอดตอมเ
ប្រធានថ្លែងថារបបរបស់លោកមិននិយាយគ្នាជាមួយគណៈបកសង្គ្រោះជាតិទៀតឡើយពីព្រោះគណៈបកនេះត្រូវបានរំលាយរួចទៅហើយ ការបោះចំហអោយយើងប្រយោជន៍ក្នុងការបដងរបបឬការធ្វើមតិក៏ការជាអតីតកម្មនេះទេមានតែគូគណៈបករបស់ចៅសំងហើយតែបដិជនទេដែលមើលរីករាល់ថាគឺការបោះចោលសំងហើយតែបដិជនទេហើយមើលរីករាល់ថាគឺការបោះចោលសំងហើយតែបដិជនទេដែលមើលរីករាល់ថាគឺការបោះចោលសំងហើយតែបដិជនទេហើយមើលរីករាល់ថាគឺការបោះចោលសំងហើយតែបដិជនទេដែលមើលរីករាល់ថាគឺការបោះចោលសំងហើយតែបដិជនទេដែលមើលរីករាល់ថាគឺការបោះចោលសំងហើយតែបដិជនទេហើយមើលរីករាល់ថាគឺការបោះចោលសំងហើយតែបដិជ
ដោយសារតែយល់ឃើញថាវិទ្យការនេះមិនមានគោលបំណងច្បាស់លាស់នឹងគ្មានយន្តការត្រឹមត្រូវលោកហងវិទូយល់ថាអ្វីដែលគណៈបកកណ្ដាលនៃកូនធ្វើគឺស្ដាប់សំណូមពរឬតម្រូវការរបស់ពលរដ្ឋឲ្យបានច្រើននិងដោះស្រាយបញ្ហាទាំងនោះទៅតាមយន្តការឬច្បាប់ដែលមានស្រាប់ឲ្យមានប្រសិទ្ធភាពវិញល្អជាង แน่นอนยิ่งไปหาประกาศคือปฏิบัติในวันเดียวที่ประกาศดังกล่าวเราใช้ดินใจที่เรียนมาเพื่อจะขอเรื่องบริษัทใดปัญหาการเงินเพื่อติดใจกรอนนี้ที่ชาติตั้งก็ตัวแต่เรียนการช่วยจังหวัดบางชาติในตัวสนามตกซ้อมบางที่ประกาศบางชาติในเรียนแบบสถาปัตย์ระดับสูงนั้นขณะนั้นก่อนที่จะดำเนินพอจะเอาจะบอมตัวมุกคำเดชดำเนินการมันตอนสอบชาวที่ดำเนินการนี้นะตัวใบแต่ชอบดำเนินการที่ตกประกาศแล้วก็ยังมันตกประกาศก่อนนั้นบำรายเรียนตกประกาศแบบเอาบำรายไปอย่างนั้นนะ ในวิพีตในเนคลอเมอร์ไปปัญหาสังคมยลเคิงสระดิ้นเฮธาวิธีการประกรยบอลนี้หนึ่งขึ้นเมื่อรัฐพอลเชียดองกมโพนอวัยลายปรุกันลองเตอองค์การสังคมสิบเอ็ดเจียดอันตรายเจียดเนจจำเนียงหนึ่งในกูเปียปอนจิตรันเตียดบัมปะด้าอนุสาหิตรันดอร์บอบลฮอนซานดัมเบย์ดอสไลปัญหาแตงลายก็ปันตายรัฐพอลเจนพิการนบอดอนุสาห์แตงนุ๊กมิ้นแต่จุยในลายบัพปริเพียบเป็นนังทำโฮมในปัญหาสำคัญเจียงนี้สมใบแต่บอดมันเจีย หรืออนุสาสน์ระบอบโลหิตสายดังองค์การสหประชาชาติบานเจงสกฤตทางการจรานจ่อรอการเลือกล้างระบอบดำนางองค์การสหประชาชาติภายในสิบมนุษย์จุ่มวิญปัญหารวมลบสิบมนุษย์หนึ่งประชาธิปไตยโดยจิการิบจอมกาบอชนาทดาลมันเตรมเต้ขมิ้นปะประชังโจรมนังการทวดตุกบุกบันิงเลือปัวรับมาจากชนาทสกามจุนนโยบายรวมแต่งการจับสกามจุนกระดาปะประชังแนวต่อสู้มติหนึ่งแนวกระแสดักปุ่นตุนีกีพร้อมแต่งมัดประปอมสอบสายไอกฤตจดามบานลูกมูงในเรศอิริกาจุ่มวิญปัวเรียนนี่ ดำเนินระบอบโลหิตสายในองค์การสหประชาชาติถ้าก้าวอัมพีวเนียวไอ้ดอกเลยเนี่ยจบคมคือจิการชีวิตชีวิตในครองอำนาจตุลาการในครองศึกในประกาศปอดมีระบอบสถานเป็นสกัดการมาจันทร์ไตรในระบอบโลหิตสายประจำองค์การสหประชาชาติจดไงที่ดับรำใบใครใส่หาให้ได้เติบแต่ใส่ตามเฟซบุ๊กระบอบสถานเป็นสกัดการนี้เนื้อไงจันทร์ที่มาเพย์ใครใส่หานี้อ้างทางการปุจิเจียประเทศประเทศทัพไตได้กรุบสิทธิ์มนุษย์นั่งประกันชอบในนิติรัฐ ดำนาระบอบโลหิตสายถ้าก้าวอัมพีวเนียวไอระบอบนี่ดอกเลยเนี่ยจบคมนามุ้ยคือมันข้อพิการอัมพีวเนียวไอสถาบันนิติประเทศบัตเชื่อใจสถาบันตุลาการและสถานเป็นสกัดกรรมนี่อ้างทาชีสถาบันไอกรีชสอบตามรัฐธรรมนูญกัมพูชา
ในรัฐวิจิตรอลิงกับมัจจุรีดับเบิลเอเรฟิตสกนัยประกาศปอดเมียนดาดายอ้างบันเทมถ้าจนจบคมหนึ่งเนี่ยโตแตงนุตรบานจอบประกันหนึ่งปล้ำตีโตได้อำนาจตลาการได้ทราบผู้กวาดบานประพฤติข้อฉบับ การชลายต่อระบอบดำนางระบอบโลหิตสานเนอองกาสหประชาชาตินี้ทั่วลางมวยไทยกลายเป็นแนวน้อมเปียดดำสนองการตัวตู้บรรทุกสัตว์มนุษย์องกาสหประชาชาตินิติกรงเซนาวประเทศสวีเนสไรราวินาซามดาสันีสำแดงการปลุยบารัมอัมพีสถานอภิษฎมนุษย์ขนองอ่ำลองเปรย์ปฏิการในไทยที่มาเพย์ประมวลข่ายกับกระดาษขนองเตนี้ปลุกได้ซาแต่ปัญหาจิตจันรวมเมียนการพับใจกระดาษปะประชาธมจิงเก๋เหมือนเอาโจรวมประกบประแจง การกลุ่มเรียมกำแหงนึกบ่มพัดบ่มเพยอ้อยปีเชียประวัติเจงแต่บาชนาวดปรวัตคลาเตอร์เก็บดันลอยกะดับใบอ้อยเจงแต่บาชนาวดองการสังคมสิบวันมวยจำนวนบ้านตัวตู้รองในการทวตกบกมันหนึ่งในม้วนการบาชนาวโจมดอลกับบัตรประปอมซับสายไอเกรียดในการบันตังสไรเพียบบรรจัยมาเตะระบาดในบาชนาวดมวยจำนวนได้ลำเปียวเนียวกับอ้อยประวัติเจงแต่บาชนาวดได้หลายญาท้อกลุ่มเรียมกำแหงพระปีในพระหนึ่งพระนั่งพระดอลจีดำ ในสไลราวินาชามดาสนีก็บานอัมพีวเนียอรบอบโลคอนเซนกลมอ้อยจัดเวทีนาการเพลิดเพลินฉบับนามุ้ยประช่างแต่นังเนี่ยทั่วจุดเนียการเรียมได้สะอาดให้กับบานอัมพีวเนียอเมียนกะดอนเลงเนี่ยต้นโยบายเนี่ยกระแสเนี่ยการเปียสัตว์มนุษย์หนึ่งโปรรอดได้บานบรรจัยมาเตะในสไลกับบานอัมพีวเนียว อ้อยปนนิเตซัมปตีอ้อยมันไตรจอนขบวนคณะปัสสังโครเชียแตงมาร้อยดับประบายเนี่ยหลังเวงดับใบปลวกกอดอายโจรวมในครองชีวเพียรนโยบายเวงบาน ก็ปัญไตดำนางระบอบโลหิตสานในองค์การสหประชาชาติอ้างถ้ากล้าบอชนาทได้คะแนนปากการอำนาจโปรโมลยกอาสนะแตงมาร้อยมาเพย์พรามนี้คือเจี๊ยบพฤติการได้เหมือนทรวงเมียนในครองประวัติศาสตร์ตุ่มเนื้อประบอกกัมพูชีให้จับสกนัยทลายการระบอบดำสนองการตัวตุ่มบรรทุกสัตว์มนุษย์ในองค์การสหประชาชาติจุ่มวิงการรวมลุบสัตว์มนุษย์ในการบำเพ็ญพิจิตรปไตยท่าจีกาปิ่นนัดขมิ้นจิตถอหนึ่งขมิ้นเพียบสัจจรัส ตัวเจียงนี้ก็ได้ระบอบโลหิตสานรองการิกลปีมัจจทานเจียดหนึ่งอันตรายเจียดอย่างคลังถับบานบ่มพลายสัตว์มนุษย์หนึ่งบ่มพลายประชาธิปไตยได้ข้อมสร้างสนซอมอริยะเป็นมาเพย์ปรามชนะมองนี่โปลคือตั้งแต่ปีคล้อยกับปลอมเปลี่ยนสันติเพียบติกร้องปารีเหมือนตายปนเนาะระบอบนี้ก็รองการิกลถ้าชีวิตเจริญในขนมอำนาจตุลาการดอยปราประปอนตุลาการทั่วจิอุปกรณ์นโยบายดำใบทั่วตกบกมันในสำเร็จประชัง จิลัตพอลประเทศประชาธิปไตยสไลเชชานบานเก้าโตหนึ่งประมินดาตัวนกรรมบันเทมจมพูจำนัดการดังนอนประเทศตามแบบไอกระปะนี่ขยมบาดมุงนเรศอาซิสไรรัตนีวอชิงตันบาดลูกซอมแบซีตะตูจอยระบอบลูกหุ่นแสนดอกเลยลูกกำสขาในกราวกาบอชาวคลายคลายดับใบกับออยระบอบมูลนี่ปิดบากาเปียเพียบซอกบาร์บอกล้วนในจมพูมุกสหกรมออนตราจิต ก็ปัญไตเนี่ยนอนเปียดดีสไลกาคะแนนอารมณ์ใจมันจับอารมณ์จมพัวสับใดระบอบลูกซ้อมแรงสีลอยฮาริอาเนี่ยวิพีนโยบายโยคืนทาระบอบกรงพรมปิ้งอาจดอเลงลูกกำสขาลูกตาตามเมียนธโนนโยบายทมจิงนี่บาดปีรัตินีวอชิงตันลูกแวนสมิธเรกาปอร์เมนีลูกซ้อมแรงสีเมดังน้อมจารณาสังกรุจิตปราบเตยกันะปะประจิยนกัมพูชีระบอบลูกคนแสน ถ้าบานตะตัวเจจุ่มเนี่ยมรอยเพริ่ยร้อยได้ทราบบานดันดามยกอาสนะรอดสเพียเตียงมรอยมาเพย์ปรามเลยมรอยมาเพย์ปรามขนมประติกาบอชนาวไงมาเพย์ประมวลกากระดาษกันลองเตอร์ดูชัยกูแต่ดอเลนลูกกำสขาเชี่ยประเทศคณะปาสังกรูจิตดาลโคลนมารมเลี้ยมุนไงบอชนาวลูกซอมแรงสีสอเซในเลือบบรรดาจุ่มเนี่ยตำนองสังกุมเฟซบุ๊กในไงตีดับประมวลใส่หาถ้าบานในแต่บรรโตคมแข็งลูกกำสขาขนมปูนธนีเกียเตี้ย บรรทบปีลูกคนแสนบานตะตัวเจจุ่มเนี่ยคลายกลวยอสำนายจันลองเตอร์รัฐาปีบาลูกคนแสนจะบาจิการตายปีบากาเปียเพียบสลบบาประบอกลุ่นได้บานแถะเจาะคลางเตอหายจมพัวมุกสะกมอันตรเจียดลูกซ้ำแรงซีเตรียมตีเอาตำแหละจาวบอดจัดบอดเจียดได้ลูกหายทากาจอดประกันเลือกกุ๊กเพื่อล้างเลือรูปลูกแตงปีคือแตงลูกกำสขาแตงลูกซ้ำแรงซีเจียไตตะประเทศคณะปะสังกรูจิตลูกซ้ำแรงซี อาอังทาบอดจอดประกันเลือกกุกนี่คือลูกกำสขาเติร์กบานจอดทากบอดจิตโดยซาบานเลือกล้างปีกากรมโตรบอองกากรมโตรลัทธิประชาธิปไตยได้เมียนตีตังในสหรัฐอเมริกจมพัวคณะปะสังกรูจิตขนงกาต่อสู้กรมโตรดับใบลัทธิประชาธิปไตยสไลเพียบหนึ่งยุติธรรมในกัมพูชีจำนายคลุนลูกตัวเติร์กบานจอดปีบอดกบอดจิต ดอยซาแต่เลือกล้างปีศกได้ทลายการระบอบองการสหประชาชาติชนะปีปอนปรำปีสได้ปีสัตจนเจดามเพลตเตกในเปลกิดกู้ปีกากาเปียสัตสำหรับจนเจดามเพลตเตกในกัมพูชีแนะนำเปียตีสได้การคณะรัฐมนตรีขนมเปลจัมเตียลูกภัยสิพาน
ไอการเลือกล่างระบอบโลกซ้ำแรงซีจีพีซามนุษย์กุดลูกภัยสีพันอาอ่างทาเพียบสอบจับระบอบระบอบใหม่ได้การล่างในกลายปฏิกาไงมาภัยประมวลกากระดามันสัตว์เลือกอันตรายเจียนนามวยประดาลอยเตคือเพียบสอบจับนุสัตว์เลือกด้านกำหนดระบอบกัมพูชีได้เมียนสถาบันจีจารันตัวสควอลโดยจีกนักกรรมการเจียติดจำการบอชนอตหนึ่งกรมประสาทอมนุนจีดำ แต่เมื่อปีต่อไปนี้ตัวช่วยการเมืองอันนี้เป็นการผิดชอบฉบับที่เนี่ยนะเนี่ยที่กลายปีเอชไวท์ท็อปเป็นทางฟังแต่เป็นองค์การบอชนาทในตัวแทนที่ชุบัตรการบอชนาทไปแบบนี้ไอ้จะทำแบบไม่เอาเงินจนสุดท้ายนั่นคือที่ติดตามมวยญี่ปุ่นแต่จะก็เช่าสถาบันที่มาสมีก็การในระบบการศึกษานั้นเอาให้ระบบการศึกษาที่เอาการศึกษาที่มันเป็นเช่นที่การศึกษาแบบนี้แต่ตัวสมาชิกจะติดต่อไปตลอดการทำเขียนที่มันเอาให้ ตัวใบระบบกรงพนมเปิงอาอ่างแบบนี้ก็ได้ในกลายปฏิกาไทยมาภัยประมวลกากระดาษรัฐาภิบาลประเทศลูกเสรีจีจรันบานเจนมกปรกกะมันตัวสกอลเพียบสอบฉบับในการบัชนาทเลยระบบกรงพนมเปิงประดัญญาทาตัวจีเมียนหรือเมียนกากอมโตรก็ระบบทำไมในใต้จุ่มเนตเตอร์มุกได้มันเรียทอยเลยสมาชิกกรมเนี่ยวิเพียวไวเคมิงลูกบงดัด โยธาการเลือกล่างระบอบลูกซ้ำแรงสี่กลายปีโกลบ่มน้องจังไอระบอบกรงพนมเปิงบรรทุนจุมโฮนักบากพลอยจอจ้าจิมวยคณะปะประช่างเวียกอเจียพิซานโยบายได้ลูกซ้ำแรงสี่ปราดำใบปุ่งเริงเตยขนมคณะปะสังครูจีดได้ลูกบงได้โยธาบรรทุเจียระบอบกรงพนมเปิงอาจกัดทากรอยกาบอชนาทบ้าบรรทอคุมลูกกรรมสคาขนมปุ่นธนีเกียรติเตี้ยเมียนแต่พลอยขาดก็ได้ ก็เป็นแต่ระบบนี้นั่งบรรทอนดอเลนลูกกรรมสคาเพลียมเตะปลุกกะละเตสานี้ระบบกรงพนมเปิงจังบังการระบบทำไมอ่อยสอบฉบับสันให้ตุกการในเนี่ยตัวนโยบายแต่งอ้อดอสไรจีกันจับจีมวยจะหากรมอันตรายจีดดันใบบรรจับสัมเพียสให้บรรทอนการอำนาจจิตธรรมดา และคันเดลระบบนิ่งโยตจอจ้ามึงยังสะสมมอนตรเจียจังเวียดเมียนไอเจอร์ในกระทาเวียดยูบนใต้เกาะเวียดฉับได้บนใต้ขนมเปิลกำลองนั่งคือระทาวะกับปุงแต่ซีเยี่ยมเธออย่างนั้นใบเมียนกาบังการระทาวะสาวฉบับสันตัวอย่างนะเมดักนอมระบบกรงขนมเปิงบ้านบัญชีไอบังการระบบทำไมบ้านเลื่อนบ่มพอดคือไอบ้านมนเกจประชุมกับปูระบบองการสหประชาชาติในค่ายกัญญาระบบทำไมนี้มันตอนบ้านบังการรัฐสภาอนาติประมวยในลายตี ปัญไตคณะปะประจีจนกัมพูชีหนึ่งแนนโยบายจะตมเจียงเกคือลูกแห่งสำรันเจไดกูโฆษณานโยบายจะมวยลูกคนแซนบานสนาสมแปรมากซักจัดตั้งลูกคนแซนจีนโยรัฐมนตรีโดยเตอร์ไฮขยมบาดแปนสุเมตอาซีสไรปีรัฐนิวอสินตัน บางเดียบอกปัญหาชีวิตรูนในระบบประชีพประวัติในดับบอลจวบปรมดานขมาไทยบนมรดง ประชีพรอดดามเมียนจมลุกได้ทีในแคดบนตีบินจีบานพูจำนาสรกการตะจานลางจานลางปีมุทไงเตอร์มุทไงตาเมียนมูลหายไปคละบานจิปุกวัดในแต่บนโตพูจำนาสรกอดหายแบบนี้บาดซูบันจีลูเลียงรงจำสลับสกเรดิกาปิสตาจุบุญปัญหานี้ในกาลกาปสายปอดเมียนประจำไทยในเปลือบนใต้จิตนี้บาดซูมออกกุนบาดจำนายสกเรดิกาแปะปอนนำปัญหาประธานวิญ ดาวมเชื้อดาวเมียนมกัดใบจักรลางตือทันในขนมเปรย์สหกุมพนมจมรกสัตว์ขนมคุมสำอางสกทลาบอร์วัดไทยสังไตรดาวเมียนจุนจิตดาวเพติกุยรูในกบายนุนังบานอาศัยพอจิจาราจูสวัสดิ์มหาวิตรบานกิกกาปรุ่มทัวจีบกัมกันแต่คลางลางคลางล้างขมิญกาตุบสกัดแนวภูมิทาอัญญาโทแปะปอนแต่งแต่อุดอ้างในเปลือยประจุมจิมวยนังปูรอดมาดอมมาดองปีกายกเจ็ดตุกดะอานวัดโกดโยบายกาเปียประเชื่อ แต่การอ่านวัดจะใส่เว้นคือขมิ้นประเสริฐเพียงดูเลยบาดซูมสลับสิกเดริกาบอกลูกมีรัดจุ่มเว้นป้อนเมียนี่จนจิตดามเพียรไตกุยรูในภูมิชวังคมสมางสรกทลาบอร์วัดจัดตกชนำปีปอนดับประบายดาวมันนับตีประมวยนี่คือเจียวินเนสกัมไปเชื่อตรงตรีทุ่มเพื่อเอาไปสะคมแดนจำรอกสัตว์ไปเมียนไตได้จึงบวนปอนให้ตาหนึ่งบัดบองแตงสรง รีไอได้ไปก็เติร์ชมวยคบคัดจมวยนึงอัญญาโทแปะปอนหนึ่งเมสหกุมพ้อง
กับตุนเตรียนยกได้ถือเจียสมบัติไอกระจนอ้อจิตใบปวนไอตาในระยะเปประมาณชั้นน้ำจ้องกล่าวนี้จนเจียดามเพียรใจกุยทลายมันเฮียนมันเจนชมูปรูบารอมปีสวัสดิ์เพียบเอาดังในไงตีมาเผยใส่หาท่าเจียเรียงรอไงมาเซนตรองเสนอมันกล่าวมาเผยเครื่องนุตีเตาบานกรมกรรมกอปราสำหรับอารมณ์ลุ่มเชื่อหรือจะหึงเป็นไพรได้เมียนโกยุนนักจิงจูนเชื่อเจงกล่าวแต่งยุบแต่งไง ลูกท่าเชื่อแต่งโตแต่งถมเอาแต่เมียนมกัดใบตักลางเตอร์เตอร์เกดันดามคเนียกับเพื่อชีวกรรมในตีตั้งจำโรคสัตว์ไปรุ่นหนึ่งนั่งกันไล่ในจนเจ็ดดามเพียเต็จอาศัยพอลจิเลขณะไปในลูกมันทันท่าประทินสะกุมลูกเงียนพอนเมียนกระตาประกาศกาปีไปเชื่อใบจิตเฟื่องมันดังมันลื้อเรื่องบอลละเมอไปเชื่อในลูกซองสายท่าจิเนะเนอปีกราวขนงจนละเมอกับเชื่อขอฉบับ ไปหาคุมเชียงบุญควนอัตนาเราเรียนเรียนต่อไปเจอตุ่มมาไปเจอร้อยเอ๋ยปากับลิงเงี้ยรถเอาให้ต้องไปทำหนังสือชื่อลู่จะหึงด้วยสักเลยตามยมเมื่อสักเลยนั่งพายเดียวกลับในเครื่องขายดอกปีนั่งเถื่อลิงออกสมองตาตีมวยชมวยทมทมนั่งเกี่ยวกับเชื่อยอดเชื่อลาเปียเกี่ยวหาเชื่อร้อยมันเกี่ยวกับยอดเดิมหรอบราดาได้บรรทัยมท่าสกามาเพียบกับเชื่อนั่งดักจิงจูนเชื่อหาเถื่อหลังได้บักชมหอมาตัวใบจีกัมปุจีมีฉบับ ในปีประเชิดใดรีไอมนตรีจำเนียนยรัตบาประเชิดนึ่งสมัติกัดในเมียนตัวในตีอานวัตฉบับประเชิดใบจิตจำตายตะตัวพอประยอยปีจนละเมอกับเชิดนึ่งดักจิงจูนเชิดขอฉบับลูกสังเกตเคยท่ามนตรีจำเนียนนึ่งสมัติกัดตายตายประพฤติอำเภอปุกระลุยหรือดาวยกลุยปีเนี่ยดักเชิดจะยูมองเฮยตายผมได้เคยเมียนกาประเมียนนึ่งดักตัวนกรรมตามพลอยฉบับ ปีธนาเลือหรือธนาดังนอมระบอบปุกเกนุเตอาจารย์ในองค์การกฎใหญ่องค์การเพียไปเชิญปันตามเหมือนแม่ในก่อนใหญ่นั้นหาไปดูเจียวแต่ก่อนใหญ่เขาคือถึงจะรับจูนก็คือเครื่องอย่างเมื่อก่อนรับเติมใหญ่ปะไปเชิญตลอดมาเนี่ยแต่ก่อนใหญ่เขาถือกาเพียไปเชิญเขาจะรับถ่ายใหญ่รวมตังค์ก็ชาวเมาอันลิงมองไปกาคุมใจกาคุมแล้วก็คุมมันลงใจเอาให้แล้วคุมตั้งอ่างเนี่ยซ้อมให้มาไปเชิญเลย อาซีสไรมันตัวอาเตะตรงประเทียนสะกุมดันจำโรคสัตว์ไพรลูกเงียนผลดำใบสมกาบัญเชียปัญหานิบานอะไรเตะประตูรัศมีบาลุกมันอาเตะตรงบานรีไอเมคมสมังลูกกวมสรำก็มันอาเตะตรงบานได้ในทงไงตีมาเผยใส่หา ก็เป็นไตลูกทัวปราบสีสไรท่าบอดละเมอไปเชื้อเนื้อใจจิกได้บรมแต่อัญญาโทคุ้มปุ่มเมียนยนกาประสานามวยจุยตุบสกัดบอดละเมอไปเชื้อเอากรุบจงจุ้ยนุตีอย่างนากระดอยลูกท่าอัญญาโทคุ้มนึ่งมันจะหัดเลขาหรือเปียสนาสมกันกับได้ทีได้ทันในขนมไปอัพเรียนุกจิตดัชชาจนจิตดามเพียตะกุยรู้ในคมสายฤาษีสรกทลาบอรวัดคลายสมเลชมูอ่างได้ท่า ประชาคมคมสายฤาษีก็รงกากับเรียนยกได้ทั่วชีวกรรมออกจิตจรานชนะมหาวิทยาลัยในขนมนุ่มดามเชอร์ผลัดจวดตึกหนึ่งดามเชอร์เมียนดําไหลเนื้อดําบอนุตราบานเกี่ยวกับหันเฮาส์เตอร์แต่เมียนซอลลูกไซท่าประชาคมภูมิมลลุงกมวนเมียนเตยได้จึงมวยป้อนให้ตาจีจุงรุกอานุพัลประชาก็ตราเกี่ยวกับรุ่ยอ้อแตงสรง ขนมนุ้มเมียนดามเชอร์ประจวบตึกระบอบลูกไซบ้านบัดบองอ้อรวบรวยดามนอมอิเซตเกจจนเจ็ดดามเพียเต็กเละจอกคลังเกชูจับปีภูมิลงกมูลดัดตะเกิดดัดมัดมาจีนีเนี่ยฮะเกชูสังกุกแต่เกจายชูชายอันเจตัวปัวพยัมบานออกจิโลบออกเลยเนี่ยนะมอปลาปลาตีเกจตะเจ้าหน้าไปทางนอโนลูกปูเวอร์มาจ่าจิตตะเคลียก็ตะเตะนะรับรับบังกองท้ารับรับบัง มนตรีคลอมือปัญหาไปเชื่อในสมาคมอาดฮอกแคดสตังไตรลูกโฮสมอลสังเกตเคืนท่าญาโถนึ่งมนตรีจำเนียนขมิ้นอัตบูลชีวจำเนียนกาปีไปเชื้อบานุเตรีไอเนกับไปเชื้อนึ่งเนตดักเชื้อฮัซซีสังวะคเนียจิมวยนึ่งสมาร์ตเกตแปะปอนเติบบอลละเมอไปเชื้อเนื้อแต่การเมียนอัดชุบโช ลูกสังเกตคืนท่าจนละเมอกับเชื้อข้อฉบับนึ่งเนี่ยแปะปอนเตาอย่างยาโทจำเนียนกำนัดมุกสัญญาเอาหายก่อปัญไตเกมันจัดวิธีนาการตามเผยฉบับ มันอาคาปีบานเต้แบบกอดในแต่ประเจ้าประเจ้าอย่างโน่รถมันไตรใส่ดมอากรทรวบเอาคาปีใส่หรือมือก็ไอ้กระดาษนะยังมือต้องคาปีมันบานเฮกุ้งแต่ละเลี้ยใช่ไหมยังมือแต่ญาโทมูทานรถไงควันแต่ประจุมจังเต้ยิ่งอีกาคาปีไปเชิญยิ่งไปยังแต่บรรเทยยังมาทำมันยิ่งในครั้งสุดคาสลาหรือมือก็จะครั้งประจุมนั่นเองจังอ่ะเนี่ยคาปีในครั้งไตรเนาะลูกโฮสมอลมันแทนท่ามันอยู่เต้
prey apirea, nâng prey sakum, nâng vi ni hân hao chang srong, và sân ba ca anu vat chma prey chơ, nâng miên phiếp chân lọc pa hong tràn, nâng ngom pơ bốc rô lùi, hơi kết xa ca bong krab bọt lâm ơ prey chơ, nâng tè tuân xói nâng lòi. ปัจจุบันเปรย์สะกุมพนมจุ่มดอกสัตว์เปรย์ในเซซอลเชื่อมันมีน้ำลายตีบซาไตตัวหนึ่งเชื่อมันตัวนกรบอายุอาจปราบปรามบ้านใต้ปนอยมบาดเมียนรัฐอาซีสไรปีรัฐนีวอชิงตันบาดลูกในกัญญาจิตติเมตรัยลูกในเนียงเติบบานสนับปอดเมียนประจำทั้งไงระบบวัตถุอาซีสไรได้เรียกจอมจูนในขยมบาดเซกบดดัดปีรัฐนีวอชิงตัน ชีบันโตตะเทียนนี้สมลูกอันเนียงรองจำสนับสิกเดริกาเซียนเจ็ดในกาปสายระบบยึดขยมเนี่ยเป็นบ่อนเต็ดเจ็ดนี่บาดในขนมกาปสายชีบันโตตะเทียนนี้ยึดขยมเมียนสิกเดริกาบุษดาสยามปีโปรดเมียนตับนอในทะเลในแคดบนทีบันจีทัวจำนาสกันตะจานหลังดอยซาชีวเพียบไกรกรอหันจงกรรมวิธีลูกอันเนียงนักบาสดับปอดเมียนบรรจบ สมัญชัยอ่อนลูกดันเนียงสลับกาบสายระบอยขยมดาเมียนชีบันโตบันโตติดติดโดยต่อเติมสักใดเรียกาพฤษดา บาดประชีพบรอดได้เมียนตำนอในทะเลรามไรในแคดบันตีมันเจย์เมียนจำนวนการตะจานล้างบาดนอมเคลียสไฟรอกกางเงียเฟือขนมประเทศไทยตับใบรบประจำนวลดอกสายจิวเพียบกุซากาทัวจำนวนสกนี้ดอกสาตะปูกรดเมียนจิวเพียบไกรกรอหากเมียนใดบังกอบังการพอหนึ่งเมียนบุกระบอสำหรับรบประจำนวลในไอซอกกำนัดบาดซูมสนับสกเดริการะบอในไซมาสุเทนีจุบุญปอดเมียนนี้ ประชีพรอดมีนตำนอนในทรีในคาดบันตีมันเชยมือจำนวนหักอ้อสังคมในขนมชีวิตวนนื้อได้ซ่าอย่าโทรแปะป้อนในขนมแขนนี้มันบานดอกไซด์ในทรีจูนปวกกอดดำใบดำโต๊ะรกพระจำโนดอกไซด์ชีวิตเพียบขนมกุศลดำนางสักกุมในทรีในคุมโอ้ใบช้อนตรอกอุชรื้อลูกสินวีบานในดังการปิดไข่ตีมาไพ่คายเสหาธา ปัจจุบันในโครงสร้างกลุ่มระบบโลกเชียงหกสกุลซาดซาตามีตำนานในทรีจมวยนั่งเนี่ยมีนตอบสมบัติดอกสดำมอกปิดแคดเซมเซนจำนวนระบุเนี่ยโดยมีชุมตุยวันนี้จะเนี่ยดักนอนดังได้อ้างขนมเนี่ยมีอำนาจดังเนี่ยมีอัตตะเพื่อนในโครงแคดนี้ประมาณเจ็ดดับชนะหมอกหายนี้ คืออาญาโทษเลยเหมือนตอนดอสไรจูนปวกกอดบ้านในลายตีจากประดุมนี้บันแทนเตียดทาปิจิประประมาณเจียเจ็ดสิบร้อยขนมจำนวนนุบันเทอร์จำนวนตรกตังปฏิไทยโดยซาตะขมิ้นได้บังกอบังการพัลหายเนี่ยได้เหมือนบันเทอร์จำนวนตรกมือจำนวนตรกบันเพื่อกี้ตุ่มนอกปราบปราบปอนตลากาดังจับดักกุ๊ก ให้ขมิ้นได้ดำดอกรบประจำโนดอสไรชีวิตเพียบขนมกรุษาสูงสี่เพียบพวกบนเยยเต้าโซนนั่นลูกครูตัวใบจำเชี่ยตำนางนั่งกบันไกรกรอบแบบเพียบมวยเนี่ยลูกครูเชี่ยตำนางแบบเชี่ยบรอดนั่งนะอดมีนในเด็กลูกครูได้ได้ใจเออวันมันเคยมีนรอดมาแบบจอมมาเป็นเม็ดเมื่อยมสามสนับฟอร์มีนนั่นลูกจะมีนเลี้ยงมาทางจอมเป็นเด็กอดมีนก่อนมีนใบเป็นตัวเองก่อนเป็นตัวใจเชี่ยโฮเป็นลูกครูนั่งบุหรี่ต่อยตายยืนนอนในทรีเยาวเนตในสายเฟอร์เกย์คางเน
ជាតិដែលបានបង្កើនកិច្ចខិតខំប្រឹងប្រែងរបស់ខ្លួនធ្វើដោយសន្តិភាពក្នុងគ្រួសាររបស់លោកកាន់តែដឹងដាបខ្លាំងដោយសារភរិយារបស់លោកដែលជាតំណាងនៅក្នុងសហគមន៍ដីធ្លីនៅឃុំអូបៃជាន់គឺអ្នកស្រីលងសុគន្ធី ត្រូវបានតឡាកាចាប់ដាក់ពន្ធនាគារកាលពីថ្ងៃទី26ខែមីនាកន្លងទៅនេះដោយសារតែអ្នកស្រីបានដឹកនាំប្រជាប្រដ្ឋតាវ៉ាឲ្យអាជ្ញាធរខេត្តបន្ទាយមានជ័យជួយដោះស្រាយជាច្រើនលើកលោកនងនេះបន្ថែមទៀតថាចៅក្រមជំនុំជម្រះនៃសាលាដំបងខេត្តនេះបានចោទប្រកាន់អ្នកស្រីលងសុគន្ធីពីបទប៉ះពាល់លើកម្មសិទ្ធិឯកជននិងបទធ្វើខូចខាតដល់ចេតនាដែលប្រព្រឹត្តទៅនៅភូមិបឹងស្នោឃុំស្លាក្រាមស្រុកស្វាយជេត
ปัจจัยในไตรลงสกุลที่ถลอกมีประสานในมณฑลแต่สมัติกัดบรรจุนตะคุ้มโคลนทานในไตรบ่มบานดมโลบหรือไดทรีโดยจิกาจับประกันในเต้หายทานในไตรก็บานจัดตุกกาจับประกันนิทาจิกาบ่มบัดสตรีเพียบดำใบกมอยในไตรต่อว่าเอาอย่างนี้ทอดดอกไตรต่ำนอกไดทรีหรือขนงสากุ้มเจี๊ยบต่อตีน ว่าประมาณตั้งนานแต่บ่มูลขายตามขายแล้วว่าแต่ประมาณนายเจ็บตามขายต่อว่ายังเจริญสู้ตอนนอนนายตอนนั้นโดยอ่อนเงินสุดเพียบไปซ้อนยังไงบ่ต่อเป็นเชียงตะเยาเตาเตาเตาว่าเจริญสาวดอกอ่อนเงินสุดเพียบตั้งหนึ่งมันนั่งอย่างนานหรืออ่อนสังคมไอ้สมุกเย็นมันนั่งอย่างมันคือถ้ามันตกย้อมนายแต่บ่หลังบูนขายในนานน้องเจ็บด่าเมาเลยย้อมจะบ้านจะเพิ่มไอ้ดอลล่าเพิ่มหันซาได้จะไปจะทับไอ้นาเมียนเจ็บตะกำไอ้นายังมันได้ต้นเมียนต้นปองไอ้นาย
ចំណែកអាជ្ញាធរវិញក៏មិនបានជួយដោះស្រាយជូនពួកគាត់ដែរដោយទុកឪពុកគាត់រងទុកវេទនាហើយគ្មានដីដាំដុះដោះស្រាយជីវភាពគ្រួសារនិងធ្វើចំណាក់ស្រុកកាន់តែច្រើន ជាឆ្លៃតបនឹងបញ្ហានេះអភិបាលស្រុកអូស្រូវលោកលីសវណ្ណរិទ្ធមានប្រសាសន៍ថាប្រជាពលរដ្ឋដែលមានទំនាស់ដីធ្លីនៅក្នុងស្រុកដែលលោកគ្រប់គ្រងមានប្រហែល300គ្រួសារហើយភាគច្រើនគឺជាទំនាស់ដីធ្លីរ៉ាំរ៉ៃលោកក៏បានអះអាងថាបញ្ហាទំនាស់ដីធ្លីទាំងអស់នេះកន្លងមកអាជ្ញាធរខេត្តបានសម្របសម្រួលដោះស្រាយជាមួយប្រជាពលរដ្ឋជាច្រើនលើកច្រើនសារក៏ប៉ុន្តែការអូសបន្លាយនេះដោយសារតែប្រជាពលរដ្ឋមិនព្រមទទួលយកត
ตัวยาได้ไปจากอาการปานเตะสำคัญตัวไม่เอาเกี่ยวกับเสียชีวิตต่อการนั่นคือโทมตัวอยู่ไอ้คลาสิสเรียนการในแต่ก็มันเรียนไอ้ใจฟาโลนั่นก็เรื่องหนึ่งในแต่เรื่องในที่น่าเศร้าน้องโดยที่มันไม่ได้เรียนคลาสได้ปัญหาเรื่องเวียนคลาสก็มันเรียนได้ใจไอ้มันได้เกิดการในไทยในการในที่นู้นเรียนกำไรขั้ว ก็เป็นแต่มันตรีสำหรับสำรวจสมาคมกาพิสับหนูอัดทอกขาดบันทึกมันเจ๊ลูกซุ้มจันเกี้ยเลือกหลังถ่าปัญหาตำหนดในทรีในขนมไข่นี้คือมันแม่นดาซาแต่เพียบรัฐมันพร้อมตัวยกตามกาดอสไรจบบ้าอัญญาโทนุตีคือดาซาแต่ปัญหาตำหนดในทรีมีนและคณะสมกสมานให้อัญญาโทมันมีนเจตนาปฏิบัติลำใบดอสไรจุนเพียบรัฐนุไหล จะลุกซุ่มจันเกี้ยอ่างเทียนเนี่ยได้จบกุ๊กดาซาปัญหาตำหนดในทรีในขนมไข่หมวยนี้รวมมีนและใส่ลงสกุลที่เจดามลูกคือเจริญอ่ะยึดติดทว่าบ่มพอดมาเลยเนี่ยใส่ได้ซาตาญาโทแปะป้อนขวักกาจกจะตกดะดอกไรต่ำนอจูนไปเชียบรอดได้เทอร์เอาสตรีลำนางถักกลมได้เคยรูปนี้เตยรูนในขนมปุ่นเรียกเกี้ยชาวปนได้ชาวโกนหายเทอร์เอาบัดบ้องเนี่ยได้ดักน้อมต่อว่าในขนม สักกลุ่มให้อาญาโทษหาดูเยือนเล่นจะดูข้อเต้าเล่นข้อเล่นต้องอันปีปัญหาดังเลือกตัวมุ้ยตะมุ้ยท่าที่สมัติตะไกที่ยืนหน้ากาบ้องตลาดกาไอ้ตัวเองยื้อขึ้นอายุตัวสมบูรณ์เนี่ยได้ชโลตัวเนี่ยเรื่องใดคลีปัญหาใดคลีใดหรือบอกครูใจบ้านถึงโยให้กินปั้นครูดักกุกดักจิบะไอ้นั้นนี่คือเจี๊ยปัญหามุ้ยหาทับปัญหาสมกลุ่มหรือจมูกสมกลุ่มแล้วแกยังปีอาญาโทษมันถือการต่อสายจุนเจี๊ยบรอดได้การลาย จำมันตรีสังกุมสิบรูปนี้อ่างเตียธาปรสดำเนินตำหนดในทรีขนมแคดจบปุ่มแดนปฏิไทยมวยนี้ก็ลองมองกับรอเคยอย่างงาทอดดอสไรได้จุนปิจิปรสมานะอย่างช้างขนมมวยอันนับในอ่างปิบาแคดดอสไรประมาณมวยกะในปนนกจำในไอปิจิปรสประมาณไม่รอยกะในเตี๊ดได้กลมปุ่มเมียนตุ่มนอดแดนนู้อย่างงาทอมันต้อนดอสไรนั่นเลย ลูกซุ่มจันเกียกัดสมกอดเตียท้ากาดมันดอสไรนี้กุเชียกับตาสำคัญรุ่นชรานอภิเชียบรัตตังนุเมียนชีวิตเพียบรุ่นเอ๋กันตะไกรกรอเต้ไกรกรอเต้หายอภิเชียบรัตตังเมียนตุ่มนอดในเคลื่อนในครองแผ่นนี้ประมาณเจ็ดเจ็ดทับเยร้อยบานเทือจำหนักสลกเตอสไวน์ดอกกลางเงียเทือในไกรปฏิบัติซาแต่ขมิ้นกลางเงียเทือในครองสลกหายปัญหานี้หนึ่งคล้ายเตอจีปัญหาในครองสังกุมกันตะคลังล้างคลังล้างเตอไงอนาค
ដោយសារតែពុំម្ដាយមិនបានរស់នៅជួបជុំក្រុមគ្រួសារអប់រំកូនចៅនិងធ្វើឲ្យកុមារជាច្រើនបោះបង់ការសិក្សាដោយសារតែខ្វះភាពកក់ក្ដៅពីក្នុងគ្រួសារយ៉ាងនាងខ្ញុំម៉ៃសុធានីអាស៊ីសេរីប្រធានាធិបតី Washington ជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានបញ្ចប់ក្រុមមេធាវីការពារក្តីឲ្យលោកកម្មសខាចង់ឲ្យមានវត្តមានលោកកម្មសខានៅក្នុងសាវនាការតុលាការកំពូលនៅថ្ងៃទី22ខែសីហាខាងមុខនេះដើម្បីឲ្យកូនក្តីរបស់ខ្លួនមានសិទ្ធឆ្លើយបំភ្លឺការពារខ្លួនលើសំណុំរឿងបណ្ដឹងសារទុកសុំនៅការឃុំនោះ ភ្លាមៗក្រោយមានព្រះរាជកិច្ចប្រទានលើកលែងទោសអ្នកស្រីទីប៉ានីសកម្មជនបង្កក់ក៏ត្រូវបានដោះលែងឲ្យត្រឡប់មកផ្ទះវិញកាលពីយប់ថ្ងៃទី20ខែសីហាម្សិលមិញនៅក្នុងថ្ងៃដដែលនោះដែរបើទោះបីជាសប្បាយរីករាយនឹងសេរីភាពដល់ផ្ទះផ្អើលក៏ពិតមែនក៏អ្នកស្រីទីប៉ានីមិនព្រិចអំពាវនាវឲ្យមានការដោះលែងអ្នកទោសនយោបាយអ្នកសារព័ត៌មានដែលកំពុងជាប់ឃុំដោយអយុត្តិធម៌នោះដែរ អង្គការលើកលែងទោសអន្តរជាតិអេមនេស្ទីអ៊ីនធឺណាសិនណាលនៅតែចាត់ទុកថាការឃុំខ្លួនអ្នកស្រីទេវនីក្នុងរយៈពេលជាង7រយថ្ងៃឬស្មើនឹងជាង2ឆ្នាំកន្លងមកនេះថាជាការឃុំខ្លួនដោយអយុត្តិធម៌ដោយយូរអង្វែងមួយសម្រាប់អ្នកការពារសិទ្ធិមនុស្សរូបនេះអង្គការលើកលែងទោសអន្តរជាតិលើកឡើងបន្តទៀតថាដើម្បីឲ្យអ្នកស្រីទេវនីអាចបន្តសកម្មភាពជាអ្នកការពារសិទ្ធិដីធ្លីបានបន្តទៅទៀតដោយពុំមានការភ័យខ្លាចនោះ អាញាធរកម្ពុជាត្រូវតែតម្លាក់ចោលរាល់ការចោទប្រកាន់ប្រឆាំងនឹងអ្នកស្រីអាញាធរក្រុងភ្នំពេញក៏ត្រូវតែដោះលែងអ្នកការពារសិទ្ធិមនុស្សដទៃទៀតដែលកំពុងជាប់ឃុំដោយអយុត្តិធម៌និងដោយគ្មានលក្ខខណ្ឌ បាទលោកនាយកញ្ញាប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីការផ្សាយរយៈពេល1ម៉ោងនៃវិទ្យុអសីស្រីជាភាសាខ្មែរនៅពេលនេះចប់តែប៉ុណ្ណេះ យើងខ្ញុំសូមគោរពជូនពរដល់អស់លោកអ្នកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកំបីគ្លៀងគ្លាតឡើយខ្ញុំបាទសេកបណ្ឌិតព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលា